ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับหญ้ากันค่ะ풀หมายถึงหญ้าในภาษาเกาหลีค่ะซึ่งหมายถึงพืชล้มลุกสีเขียวที่ปกคลุมพื้นดินตามทุ่งนาสวนสาธารณะและภูเขาแต่อาจหมายถึงกาวได้ด้วยขึ้นอยู่กับบริบทค่ะหญ้าเป็นสีเขียว풀이초록색이에요풀이초록색이에요풀이초록색이에요วัวกินหญ้า소가 풀을 먹어요. 소가 풀을 먹어요. 소가 풀을 먹어요. หญ้ากำลังเติบโต 풀이 자라요. 풀이 자라요. 풀이 자라요. นั่งบนหญ้า 풀 위에 앉아요. 풀 위에 앉아요. 풀 위에 앉아요. กลิ่นของหญ้าหอมดี 풀 냄새가 좋아요. 풀 냄새가 좋아요. 풀 냄새가 좋아요. มีหญ้าจำนวนมากในสนามหน้าบ้าน 마당에 풀이 많아요. 마당에 풀이 많아요. 마당에 풀이 많아요. เหยียบหญ้า 풀을 밟아요. 풀을 밟아요. 풀을 밟아요. หญ้านุ่ม 풀이 부드러워요. 풀이 부드러워요. 풀이 부드러워요. มีหญ้าเล็กๆ 작은 풀이 있어요. 작은 풀이 있어요. 작은 풀이 있어요. ถอนหญ้า 풀을 뽑아요. 풀을 뽑아요. 풀을 뽑아요. หญ้าพลิ้วไหว 풀이 흔들려요. 풀이 흔들려요. 풀이 흔들려요. หญ้ายาว 풀이 길어요. 풀이 길어요. 풀이 길어요. เล่นในสนามหญ้า 풀밭에서 놀아요. 풀밭에서 놀아요. 풀밭에서 놀아요. เดินผ่านพงหญ้า 풀 사이로 가요. 풀 사이로 가요. 풀 사이로 가요. หญ้าเป็นประกาย 풀이 반짝여요. 풀이 반짝여요. 풀이 반짝여요. มองไปที่หญ้า 풀을 보아요. 풀을 보아요. 풀을 보아요. มีหญ้าอยู่บนภูเขา 산에 풀이 있어요. 산에 풀이 있어요. 산에 풀이 있어요. หญ้าดูสดชื่น 풀이 싱싱해요. 풀이 싱싱해요. 풀이 싱싱해요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับกรรไกรกันครับ 가위 กาวีหมายถึงกรรไกรในภาษาเกาหลีซึ่งหมายถึงเครื่องมือแบบใช้มือที่มีใบมีด2 ใบใช้สำหรับตัดวัสดุต่างๆเช่นกระดาษผ้าหรือเส้นผมในชีวิตประจำวันมีกรรไกรอยู่ 가위가 있어요. 가위가 있어요.
가위가 있어요. กรรไกรมีขนาดเล็ก 가위가 작아요. 가위가 작아요. 가위가 작아요. มันคือกรรไกรสีฟ้า 파란 가위예요. 파란 가위예요. 파란 가위예요. มันคือกรรไกรอันใหม่ 새 가위예요. 새 가위예요. 새 가위예요. ฉันใช้กรรไกร 가위를 써요. 가위를 써요. 가위를 써요. ฉันตัดด้วยกรรไกร 가위로 잘라요. 가위로 잘라요. 가위로 잘라요. กรรไกรมีความคม 가위가 날카로워요. 가위가 날카로워요. 가위가 날카로워요. กรรไกรอยู่ที่นี่ 가위가 여기 있어요. 가위가 여기 있어요. 가위가 여기 있어요. มันคือกรรไกรที่สวย 예쁜 가위예요. 예쁜 가위예요. 예쁜 가위예요. มันคือกรรไกรของฉัน 내 가위예요. 내 가위예요. 내 가위예요. โปรดให้ฉันยืมกรรไกร 가위를 빌려주세요. 가위를 빌려주세요. 가위를 빌려주세요. ฉันซื้อกรรไกรมาแล้ว 가위를 샀어요. 가위를 샀어요. 가위를 샀어요. กระดาษและกรรไกร 종이와 가위. 종이와 가위. 종이와 가위. ฉันกำลังมองหากรรไกร 가위를 찾아요. 가위를 찾아요. 가위를 찾아요. มันคือกรรไกรที่หนัก 무거운 가위예요. 무거운 가위예요. 무거운 가위예요. มันคือกรรไกรสีชมพู 분홍색 가위예요. 분홍색 가위예요. 분홍색 가위예요. กรรไกรเสียแล้ว 가위가 고장났어요. 가위가 고장났어요. 가위가 고장났어요. โปรดระมัดระวังในการใช้กรรไกร 가위를 조심하세요. 가위를 조심하세요. 가위를 조심하세요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับสบู่กันค่ะ 비누. พีนูแปลว่าสบู่ในภาษาเกาหลีหมายถึงผลิตภัณฑ์ทำความสะอาดที่ใช้ร่วมกับน้ำเพื่อชำระล้างร่างกาย มือหรือเสื้อผ้า โดยปกติจะมีทั้งแบบก้อนและแบบเหลวค่ะ มีสบู่ค่ะ 비누가 있어요. 비누가 있어요. 비누가 있어요. ฉันซื้อสบู่ค่ะ 비누를 사요. 비누를 사요. 비누를 사요. สบู่มีกลิ่นหอมค่ะ
비누가 향기로워요. 비누가 향기로워요. 비누가 향기로워요. มันคือสบู่สีฟ้าค่ะ 파란 비누예요. 파란 비누예요. 파란 비누예요. สบู่ก้อนเล็กค่ะ 비누가 작아요. 비누가 작아요. 비누가 작아요. ฉันใช้สบู่ค่ะ 비누를 써요. 비누를 써요. 비누를 써요. สบู่ลื่นค่ะ 비누가 미끄러워요. 비누가 미끄러워요. 비누가 미끄러워요. ฉันล้างมือด้วยสบู่ค่ะ 손을 비누로 씻어요. 손을 비누로 씻어요. 손을 비누로 씻어요. มันคือสบู่ที่ดีค่ะ 좋은 비누예요. 좋은 비누예요. 좋은 비누예요. สบู่สวยค่ะ 비누가 예뻐요. 비누가 예뻐요. 비누가 예뻐요. ฉันให้สบู่เป็นของขวัญค่ะ 비누를 선물해요. 비누를 선물해요. 비누를 선물해요. มีสบู่เยอะเลยค่ะ 비누가 많아요. 비누가 많아요. 비누가 많아요. มันคือสบู่ทรงกลมค่ะ 동그란 비누예요. 동그란 비누예요. 동그란 비누예요. ฉันต้องการสบู่ค่ะ 비누가 필요해요. 비누가 필요해요. 비누가 필요해요. สบู่อยู่ที่ไหนคะ 비누가 어디 있어요? 비누가 어디 있어요? 비누가 어디 있어요? ฉันวางสบู่ลงค่ะ 비누를 놓아요. 비누를 놓아요. 비누를 놓아요. สบู่นุ่มนวลค่ะ 비누가 부드러워요. 비누가 부드러워요. 비누가 부드러워요. กรุณาล้างด้วยสบู่ค่ะ 비누로 씻으세요. 비누로 씻으세요. 비누로 씻으세요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับผ้าขนหนูกันครับ 수건, ซูกอนหมายถึงผ้าขนหนูในภาษาเกาหลีครับ ซึ่งหมายถึงผ้าหรือกระดาษที่มีคุณสมบัติซับน้ำได้ดี ใช้สำหรับเช็ดหรือทำให้บางสิ่งแห้ง โดยปกติจะใช้เช็ดร่างกายหรือมือหลังจากล้างครับ กรุณาส่งผ้าขนหนูให้ฉันหน่อยครับ 수건을 주세요. 수건을 주세요. 수건을 주세요. ผ้าขนหนูนุ่มมากครับ 수건이 부드러워요. 수건이 부드러워요. 수건이 부드러워요. มันคือผ้าขนหนูสีฟ้าครับ 파란 수건이에요. 파란 수건이에요. 파란 수건이에요. ฉันซื้อผ้าขนหนูมาครับ 수건을 샀어요.
수건을 샀어요. 수건을 샀어요. ผ้าขนหนูอยู่ที่ไหนครับ 수건이 어디 있어요? 수건이 어디 있어요? 수건이 어디 있어요? มันคือผ้าขนหนูผืนใหม่ครับ 새 수건입니다. 새 수건입니다. 새 수건입니다. ผ้าขนหนูเปียกครับ 수건이 젖었어요. 수건이 젖었어요. 수건이 젖었어요. พับผ้าขนหนูครับ 수건을 접어요. 수건을 접어요. 수건을 접어요. ผ้าขนหนูสีขาว1 ผืน 하얀 수건 한 장. 하얀 수건 한 장. 하얀 수건 한 장. ฉันต้องการผ้าขนหนูผืนใหญ่ครับ 큰 수건이 필요해요. 큰 수건이 필요해요. 큰 수건이 필요해요. ตากผ้าขนหนูให้แห้งครับ 수건을 말려요. 수건을 말려요. 수건을 말려요. ผ้าขนหนูสะอาดครับ 수건이 깨끗해요. 수건이 깨끗해요. 수건이 깨끗해요. ผ้าขนหนูผืนนี้สวยจังครับ 이 수건은 예뻐요. 이 수건은 예뻐요. 이 수건은 예뻐요. มีผ้าขนหนูอยู่ในกระเป๋าครับ 가방에 수건이 있어요. 가방에 수건이 있어요. 가방에 수건이 있어요. เช็ดด้วยผ้าขนหนูครับ 수건으로 닦아요. 수건으로 닦아요. 수건으로 닦아요. ใช้ผ้าขนหนูผืนเล็กครับ 작은 수건을 써요. 작은 수건을 써요. 작은 수건을 써요. มีผ้าขนหนูสีเหลืองเยอะเลยครับ 노란 수건이 많아요. 노란 수건이 많아요. 노란 수건이 많아요. แขวนผ้าขนหนูครับ 수건을 걸어요. 수건을 걸어요. 수건을 걸어요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับแปรงสีฟันกันครับ 칫솔 หมายถึงแปรงสีฟันในภาษาเกาหลี ซึ่งหมายถึงแปรงขนาดเล็กที่มีด้ามยาว ใช้สำหรับทำความสะอาดฟันและรักษาสุขอนามัยในช่องปากโดยเฉพาะครับ มีแปรงสีฟันอยู่ครับ 칫솔이 있어요. 칫솔이 있어요. 칫솔이 있어요. มันคือแปรงสีฟันสีฟ้าครับ 파란 칫솔이에요. 파란 칫솔이에요. 파란 칫솔이에요. แปรงสีฟันสวยจังเลยครับ 칫솔이 예뻐요. 칫솔이 예뻐요. 칫솔이 예뻐요. มันคือแปรงสีฟันอันใหม่ครับ 새 칫솔이에요. 새 칫솔이에요. 새 칫솔이에요. ฉันซื้อแปรงสีฟันครับ 칫솔을 사요. 칫솔을 사요.
칫솔을 사요. แปรงสีฟันอันเล็กครับ 칫솔이 작아요. 칫솔이 작아요. 칫솔이 작아요. มันคือแปรงสีฟันสีแดงครับ 빨간 칫솔이에요. 빨간 칫솔이에요. 빨간 칫솔이에요. ฉันถือแปรงสีฟันครับ 칫솔을 잡아요. 칫솔을 잡아요. 칫솔을 잡아요. มันคือแปรงสีฟันของฉันครับ 제 칫솔이에요. 제 칫솔이에요. 제 칫솔이에요. มีแปรงสีฟันหลายอันเลยครับ 칫솔이 많아요. 칫솔이 많아요. 칫솔이 많아요. มันคือแปรงสีฟันสีเหลืองครับ 노란 칫솔이에요. 노란 칫솔이에요. 노란 칫솔이에요. ฉันล้างแปรงสีฟันครับ 칫솔을 씻어요. 칫솔을 씻어요. 칫솔을 씻어요. ฉันเปลี่ยนแปรงสีฟันครับ 칫솔을 바꿔요. 칫솔을 바꿔요. 칫솔을 바꿔요. ฉันหาแปรงสีฟันครับ 칫솔을 찾아요. 칫솔을 찾아요. 칫솔을 찾아요. แปรงสีฟันขนนุ่มครับ 칫솔이 부드러워요. 칫솔이 부드러워요. 칫솔이 부드러워요. ฉันใช้แปรงสีฟันครับ 칫솔을 써요. 칫솔을 써요. 칫솔을 써요. มันคือแปรงสีฟันราคาแพงครับ 비싼 칫솔이에요. 비싼 칫솔이에요. 비싼 칫솔이에요. ฉันต้องการแปรงสีฟันครับ 칫솔이 필요해요. 칫솔이 필요해요. 칫솔이 필요해요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับยาสีฟัน 치약, ชียัก แปลว่ายาสีฟันในภาษาเกาหลีหมายถึงผลิตภัณฑ์เนื้อครีมหรือเจลที่ใช้ร่วมกับแปรงสีฟันเพื่อทำความสะอาดและดูแลรักษาสุขภาพรวมถึงความสวยงามของฟัน ฉันมียาสีฟัน 치약이 있어요. 치약이 있어요. 치약이 있어요. ฉันไม่มียาสีฟัน 치약이 없어요. 치약이 없어요. 치약이 없어요. ฉันต้องการยาสีฟัน 치약이 필요해요. 치약이 필요해요. 치약이 필요해요. ฉันซื้อยาสีฟัน 치약을 사요. 치약을 사요. 치약을 사요. ฉันบีบยาสีฟัน 치약을 짜요. 치약을 짜요. 치약을 짜요. ยาสีฟันมีรสเผ็ด 치약이 매워요. 치약이 매워요. 치약이 매워요. ยาสีฟันมีรสหวาน
치약이 달아요. 치약이 달아요. 치약이 달아요. ยาสีฟันมีสีฟ้า 치약이 파란색이에요. 치약이 파란색이에요. 치약이 파란색이에요. มันคือยาสีฟันสีขาว 하얀색 치약이에요. 하얀색 치약이에요. 하얀색 치약이에요. มันคือยาสีฟันรสสตรอเบอรี่ 딸기맛 치약이에요. 딸기맛 치약이에요. 딸기맛 치약이에요. มันคือยาสีฟันรสมินท์ 민트 치약이에요. 민트 치약이에요. 민트 치약이에요. ฉันป้ายยาสีฟัน 치약을 발라요. 치약을 발라요. 치약을 발라요. ฉันเลือกยาสีฟัน 치약을 골라요. 치약을 골라요. 치약을 골라요. ยาสีฟันราคาแพง 치약이 비싸요. 치약이 비싸요. 치약이 비싸요. ยาสีฟันราคาถูก 치약이 싸요. 치약이 싸요. 치약이 싸요. กรุณาให้ยาสีฟันแก่ฉัน 치약을 주세요. 치약을 주세요. 치약을 주세요. ฉันใส่ยาสีฟันลงไป 치약을 넣어요. 치약을 넣어요. 치약을 넣어요. มียาสีฟันเยอะมาก 치약이 많아요. 치약이 많아요. 치약이 많아요. สิ่งที่ใช้ติดกระดาษคืออะไร คำตอบคือ 풀, 풀, เครื่องมือสองใบมีดที่ใช้ตัดกระดาษคือ คำตอบคือ 가위, 가위, สิ่งที่ใช้คู่กับน้ำเพื่อล้างมือ คำตอบคือ 비누, 비누, ผ้าที่ใช้เช็ดตัวหลังอาบน้ำคืออะไร คำตอบคือ 수건, 수건, อุปกรณ์ใช้กับยาสีฟันเพื่อแปรงฟัน คำตอบคือ 칫솔, 칫솔, สิ่งที่ใช้คู่กับแปรงสีฟันคืออะไร คำตอบคือ 치약, 치약,